ပထန်နေရုပ်ပဲနဲ့လေဒီပထန်နေရာကိုထဲကိုရောက်မလားဟုတ်လားဟေတုပစ္စယောအာရမဏပစ္စယောအဓိပတိပစ္စယောပေါ့နော်ကျွန်တော်ကတော့အဲ့ဒီသုံးခုလောက်ကိုပထန်နေအများကြီးညွတ်နေမှာဆိုအဲ့ဒီသုံးခုလောက်ကိုပဲပေါ့နော်ပိုင်ပိုင်နိုင်နိုင်ကျင့်သုံးနိုင်လို့ရှိရင်ကိုတော်တော်ပေါက်ပေါက်ရောက်ရောက်ဖြစ်နိုင်တယ်လို့အဲ့လိုယူဆတယ်ပထန်24ခုတောင်မလုံး
hidup bisya alamna bisya dibri bisya hidup bisya soalnya kau lawa dosa mawa hati ne eh jauh ni malu ne alawa adosa amoha hati ne eh jauh dia ni malu ya kau ne hidup bisya apa dah lama tu hidup bisya dah lalu deh niapa lawa dosa mawa hidup bisya alawa adosa amoha hidup bisya bisya Aramna biasa soalnya, ayo ni aku buat jadu biu ni wala, jadu biu lo buat ini aja. Kau wenai toilet tu lah tu. Di ayo ni aja jadu biu lo, tuah di nyengah dekcing mayam, tuah wenai toilet lo. Ayo ni di ayo ni jadu biu lo tuah tiguan yang ini, elu mesti. Aduh wenai toilet yo ini aja, elu ini. Aramna biasa macam siapa? Ayo ni jadu biu lo tiguan yang Ayong a jitu biu ma tiga wenye ne pore ayong a jitu biu ma matane tenya re pore ayong a jitu biu ma kanzane wena re pore ayong a jitu biu ma di seso atote sedena tenkaya re pore lutu aramna piasio ayong a jitu biu ma di sedi sedi tedi pore lutu elu majendo naini elu majendo muri ule kue sana adibri Uriya adibri, Sik adibri, Binyya wimana adibri di dutam ye. Eh, Petam jisi bo no, Jidu jisi alamana jisi adibri jisi. Di tomyo li jintong na ingo, Doro tuja lah kata mo si bo no. Petam na. Petam ma uzo ngopoin li ye. Petam ngu letu jaja tu, Jintong na mo no. Eh no, Who went in 20 years ago? That's the people that love. That's the people that love. He went in 20 years ago. The day I went to the Ion or Jupiter at the war. The Ion Leo, they are chained in the war. The Ion Leo, the day you may be shadow, the piano knows the Maria at the war. At that area, Ion had Jesus Bilu, Kobama. The Ion at Taubani will be a Kobama. ตะดี้ดิวริยะดิตมะรีอาก่องอทุจองเนี่ยไอ้แต่มาปกปู่ตัตวะดิมาป่าวดูว่าไอ้อาทุฏฐะอยู่งาอาทุฏฐะโหลเทเนี่ยบ่ฮู้อายุเนี่ยอายุมาเจตุปิゅไปโหลผิดปอนี่แหละตะดี้วริยะตมะรีที่เปลี่ยนมาไม่อโปไม่ใช่นอกจากเมียนตัวเลยครูโด ที่แท้มาปกปู่ตัตวะนี่ก็ป้าเนี่ยดิปกปู่ตัตวะนี่ก็ป้าเนี่ยสรุปว่าดิโลอู้สารีปิริบ่เนาะนอกขันเนี่ยแหละเต็มไปทําเลยเนี่ยไอ้เวตมะเต็มกัปปะสรุปจันทร์สีแต่ละมั้ยมั้นซัวจันทร์เนี่ยเองก็มั้นซัวจันทร์น่ะบ่งาลุเตะสรุปม้าซัวจันทร์เนี่ยมิสสะเต็มกัปปะลุกูดิมั้นซัวจันทร์เนี่ยสรุป แม้สว่าพระญาติเตตนาฤทธิ์แม้สว่าพระญาติเต็มจังผู้ฤทธิ์ติชาลีลาฤทธิ์กูอ้าทุจิเดกามามันสว่าจันตะแหละมันสว่าจันตะแหละติเฉยมาตัมมาฤทธิ์มันสว่าเมียนละฤทธิ์มันสว่าเมียนปี้แต่ขาจันเนาะอ๋อเตชะซะฤทธิ์ที่อายุเนี่ยเจตุปิโลตะดีฤทธิ์วริยะฤทธิ์ตมะฤทธิ์ฤทธิ์ผิดปอนฤทธิ์อ๋ออายุเนี่ยที่สิทธิ์ฤทธิ์บ่เนาะที่เปลี่ยนบ่มาอโปไม่ใช่ฤทธิ์แต่มาปกปู่ตัตวะฤทธิ์ มาป่าวุสุเลยตัมมาทิฏฐิอเมญเลยย่าတော့ไอ้จ๋าတော့ปွားပြီးတော့ဝင်လေထွက်လေပုံမှာလေမဲ့ကင်၅ပါးစုံသွားပြီအဲ့ကြဒီဝင်လေထွက်လေပုံမှာပုဂ္ဂိုလ်တ္တဝါမပါဘူးလို့လည်းမြင်သွားရောလေအဲ့ဒါဘယ်ဝင်သွားအောင်သစ္စာကိုဝင်သွားပြီဒီဝင်လေထွက်လေပုံမှာငါသူတို့ကယောက်ျားမင်းမှာပုဂ္ဂိုလ်တ္တဝါမရှိတော့ဘူးသူတ္တမာဒိဋ္ဌိမှန်မှန်ကန်ကန်မြင်သွားပြီမှန်မှန်ကန်ကန်မြင်သွားတဲ့အတွက်ဟ
ไอ้นี่ออราใส่ได้อมีนี่ก็ปွားจ้ะรอเอ๊ะสอวินลิถั่วลิบ่มาแม้เก่งงาบ่าปี่ส่งตาลิเอ้อล่ะสอแม้เก่งชิบ่าปี่อ๋อกัวกูปွားอยู่มั้ยบ่เนาะไอ้จําบ่าวินลิถั่วลิบ่มาวิปัตตนาไถ่ไปปွားเนี่ยไหนเนี่ยอเส้นก็ยောက်ละมาบ่วิปัตตนาปွားเนี่ยเลยสอตะชั่วอ่ะวินลิถั่วลิกูบลู ဝိပဿနာမှတ်ရမှာတော့ဆိုတော့ तू อ่ะไอ้ตมะไอ้ที่แม็กเก็งงาบ่าโหไม่ด่าบ่าไม่ด่าတော့အဲ့မဲ့ तू ဟာตมะรีแม็กเก็งဆိုတော့
Tadi ni, hari ni, temari, kuda mati tahun la. Di tahun biar leh ibu mata mati engkau pari lalu dah la. Manzua jansi dah la. Manzua jansi biar tama dah tidur. Manzua ni la. Di sana sabio, ni nama la. Oh, weni tuli dia ayu ayu. Yoga, yoga ni biar yoga, mibu mibu bawa la dek. Mereka, la tanya wena, tanya tengkaya, wenye. Oh, dia dia nanti ya. Di yung nen nen ibu si dia dia abu bama mesti ulu biar. Yung nen nen balai. Yung nen nen dok ada sakai dek. Hari bama aje nama lo dating ni kena. Oh, dating ni biar ni ada yang ngati dia. Hoba kalau weni tuli dia kalau ngah, hoba kalau ngati dia. ละนาดีเปียละกูนาดีเปียဖြစ်နေအောင်အဲ့လိုရည်ဖြစ်နေဖြစ်နေဖြစ်နေတော့ဒိဋ္ဌုပါဒံကိုဝင်နေတာဒိဋ္ဌုပါဒံဆိုတမှုရိယတစ္ဆာအခုတော့ဒီဒိဋ္ဌုပါဒံကိုပယ်နိုင်လိုက်ပြီဒီပုံမှာပုဂ္ဂိုလ်တ္တဝါဆိုတော့အယူရေမရှိတော့အခိုင်အမာနှစ်တန်းရှိရဆိုတော့အယူရေမရှိတော့အော်ယုံနဲ့နဲ့တကယ်လည်းဖြစ်ပေါ်ပြီးချုပ်ပြောင်းနေတဲ့သဘောအကြောင်းတိုက်ဆိုင်မှာဒါပို့တယ်အကြောင်းကိန်းနဲ
lu macam tu aku, ngah lu jadi balik cekor, menolakkan ni cekor na. Kamu lu wibat na ada tu menolakkan, elgi tu je. Kuku bu menolakkan, miao menolakkan ni sahaja kaya. Kamu lu tempel lu sih, lansiau tu lu sih, mien dah ngah menolakkan, miao kelam, miao pula, dari ulicin ni ada. Elu ulicin mak, kuku menolakkan cewing le, cuman dia menolakkan cewda ni orang desa. Menolakkan cewlu cuman mesti lu sih le tu, ni orang desa mesti. ติสสารีวะมาไม่ติรู้จริงธรรมะฤทธิ์ไม่ผิดธรรมะฤทธิ์ไม่ผิดอยู่แม้เกณฑ์เดียวงาบ่ไม่ผิดสงไม่ผิดสงเนี่ยโดยวิปัสสนามาไม่ทันกุกุกุวิปัสสนาลุเตะไม่ลุรู้สึกปีได้ในชื่อดิปีได้ในเนี่ยแหละจึงว่าตั้งอย่างก็มาไม่ได้กุกุกุบาริไอ้เจ้าบาลุอัมมันแหละกุกุกุไม่ต้องตั้งไหนไอ้นี่มาเรียนตัวเลทั่วตัวเราได้บ่เนาะวิปัสสนาวิปัสสนาได้จึงรู้สนิทจะไปมาในไหนที่มีก็รู้ชื่อไม่อยากจะเอาไม่ชื่อ ที่เราวุ่นวายเลยเราเนี่ยยังไม่ได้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 ย
ไอ้มาจนเอาวินเนี่ยถั่วแต่ก็တော့ไอ้มาไม่ย้ายเอาถี่ดาวจนเอาตั้วจินเลยไอ้တော့ชุ่นนครปุญญะมาควဲပြီးတော့ถี่ดาวจนมาเทนชาပြန်ชุ่นถี่ดาวเทนชาเนี่ยวินเนี่ยเทนชาเนี่ยถั่วแต่มาเทนชาชุ่นถั่วแต่เทนชาเนี่ยวินน่ะมาเทนชาไอ้โหลมาเทนชาเลยจนเอาไม่ได้ดังนั้นวินน่ะถั่วแต่มันตีอยู่แล้วตีเลยไอ้ตีเนี่ยเอาว่ะตีดาบ่ตีแล้วอายุมันตะคู่ตีดาไอ้တော့อายุตีรู้สิแล้วอายุเลวก็พั้นจีบาเนาะไอ้โห
ไอ้อาถุเตตบอเลยอ่ะบาลุติงคายะไอ้ติงคายะเลยอ่ะเบิกล่ะผิดพอไปกูอ่ะชุไล่ยินติงคายะชุไล่ยินเนี่ยเป็นติงคายะชุเปี่ยวตัวนะเปลี่ยนทุกข์อ่ะติงคายะผิดพอได้ชุเปี่ยวเลยทีติงคายะนี่บอกมาเลยจนว่าวิปัสสนาชุรู้ยาเลยยิติอ่ะดีอายุ 4 บอเลยอายุนี้เนี่ยอยู่ล่ะตรุดีอายุก็ไม่อยู่ไปดีอายุก็ไม่อยู่หรอกล่ะเบิกกูจําไม่ตัวดีอายุก็ไม่ช่อจําไม่ตัวจนว่าทิ้งเนี่ยวริยะรู้จนเนี่ยเบอะตันนี่จ้าจังบาริแล้วลงดูดีบัวนี่แม่ฉิมไม่เป็ดปานเนี่ยไล่ไม่ตัวนะหุบกูอ่ะดีมาไปทิ้งน่ะกูสึก
Kau jangan bawa tu. Tadi tadi ni mana ni? Temari ni siapa tu? Tadi tadi mana? Temari siapa? Didi mana? Temari apa ni? Di belakang. Kau cuma ni awak tu. Mikroskop lu kan? Cecah biar. Magnifying lu. Magnifying lu macam cecah lagi macam temari tengah apa? Kau hong lu tu. Mana tu? Jansi dah lah di dalam. Mana ni? Mana ni? Tiga senja dah biar tu. Mana tu? Mana tu? Sumpah cecah jin cah tu lah. Itu macam temari di. Pai mana ni? Tu boleh bawa lah. No? Apa ni? Itu diu atau dekama usah diu pernah di jepai ni pon, di kan uria uai zong baby o atau kain dawane, ayo bahagian lala nara jenai lale di bawah ni bio show muda oga di bawah mabe sini aw, weni tuai di bawah mabe pahun apa nama tu cuan di ayo tu kru welu jenne, alau. มันในทะเลแบบนี้พาวนาไปนานเลยยาเลยจะที่เราเลยจะเนี่ยไทยเนี่ยที่เรียนยาเลยไอ้อายุมันคู่ไว้ส่วนเรื่องเนี่ยเต็มดาวะเขาบอกว่านโมตัสสะลิตุนิยมิโยตุจักนะโมตัสสะเกวะโดเอริฮะโดธรรมะตังกัตตะ อาอย่างจังนี่เนี่ยเบี้ยวเนี่ยก็ใช่มาบรรลุเช่นหลังเนี่ยจุดเลยยากอย่างมาได้อาอย่างจะกูแท้มาพอแล้วนะอุปมาเรื่องเบี้ยวมันเนี่ยตีนี่เลยตัวเดียวมาที่เว้นนี่ท่านนี่จะเลยกูแท้มาพอแล้วเว้นนี่ลุ่นเลยพอแล้วมั้งท่านนี่จะเลยพอตัวแล้วมั้ง ดูเรื่องตัวลีดีต้นเรื่องตัวลีดีก็ป้อบอลนะเพราะมันอะไรก็นักเขาเนี่ยอยู่ยาวๆแล้วจะสิ่งที่หมายนักเขาเนี่ยเปล่าเปล่าตัวเรื่องตัวตีเรื่องตัวลีดีมาทารีเนี่ยป้อนี่เนี่ยตัวตุป้อนี่ตีเรื่องตัวลีดีมาป้อบอลนะไอ้ตัวอายุเพี้ยนอะไรตัวป้อไม่เปล่าตัวไอ้ตีเรื่องตัวลีดีมาป้อนั่นเลยบ้ามาตัว มันเนี่ยมาเยี่ยมปอดเลยตีกุญแจยาตัวนั้นตีดูเรื่องตัวโดนในตัวบอดี้ที่เรื่องตัวบอดี้เดี๋ยวนั้นไอ้เราโก้ดีเย็นวันเราจ้าเลยตัวเป็นยี่ยวเลยตัวโก้เป็นหัวยาวอยู่ที่เรื่องตัวเดือดเป็นนักข่าวในยาวแล้วจะมุดออกเป็นหัวยาวออกด้วยเนี่ยที่นั่นประมาณต้องเอาละที่ทราบอยู่ ธรรมะแล้วก็เช้าจำเลยเช้าจำเลยเสด็จมาในยี่ปุ่นเลยแล้วเช้าอย่างมันเลยปอดเลยคู่ชิลูตีดามกูเทมาปอลูตีดาเอลุยซาเปียงนะเนาะไอ้ก็เราบ้ามาเราตีดาเราไม่ปอกูเทมาเช็ดดานี่ไม่ตีดาเราดิลูกทำไมอยู่ในวัยเล็กสิเทเอลุยตีดาเราไม่ปอแทนแม่อ๋อคู่มาชิลูตีดามกูเทมาปอลูตีดาซาเดียบอยู่สิเทมาเอลุยเมียนละ จริงๆแล้วกูชิลูตีได้เพียงกูแท้มาปอลูตีได้ตัวมันเสด็จอาม่ากูแท้มาปอลูตีนะฮะไอ้เราจริงๆแล้วไอ้นักขวบจ้องมาเนี่ยจ้องมากูแท้มาปอลาลูตีเนี่ยเมื่อไหร่ที่เราได้ชีน่าเมื่อชีได้ที่ว่าเมื่อชีได้เมื่อที่เนี่ยจริงๆแล้วกูแท้มาอายุนี่เนี่ยปอลาล่ะ ให้เราจะน่ากู้กูแม่ยิ่งรู้เว้ยหรือสิ่งที่มาตัวอาบีอุปมาเนี่ยตัวเทนเลยกู้ยืมมาแม่ยิ่งรู้เว้ย
กูแท้มาปอมันติดดีกว่าล่ะญาณในชิ้นไหนเนี่ยกูแท้มาปอล่ะปอล่ะแล้วติดเลยเออกูก็มั่นรู้ตัวท่าว่าสมมุติไอ้หลุดนี่ยีเป็ดป่ะล่ะเออดีวินนี่ถั่วนี่ดีอ่ะแหละกูแท้มาปอบ่ล่ะดิตู้ได้ตัวนึงแล้วตัววินนี่เลยเปล่าเนี่ยมองถั่วนี่เลยเปล่าเนี่ยมองได้ไงล่ะติชาจิเหมือนกันเอ้าเนี่ยตะมาดีนี่ดิสิล่ะดีอายุนี้อ่ะนี่ก็ต้องมาเปลี่ยนเอาซะตู้เนี่ยตะบาวาเลวติชาน้าเลยล่ะ อ๋อกูแท้มาป้อป่อล่ะล่ะเย็นน้อเนาะเบ้เข้ามาแล้วกูอ่ะดีไอ้ด่าเนี่ยแหละอุบัติดันนี่ในนั้นป่ามาดีนักกูอ่ะเนี่ยด้วยเนี่ยมาเลยจนเราบอกแล้วเราอุบัติดันเนี่ยจะเอาลงนี่ด่าวินนี่ถั่วเลยตัวนครสุริยะยောက်เลยไอ้เราอุบัติดันป่าออกมาเลยเราว่าเมียจ้าเนี่ยซาที่ด้วยมาอุบัติดันนี่แก่กรรมอติเนี่ยเตียนอัธุเดษะนี่หลุดไทม์มิอัธุตากะบ่มาหลุดตามาวิริยะไปตีท่องน่ะ ดีวิริยะตีท่องเนี่ยอสวนจังดีวิริยะไอ้อสวนจังเราบาลีผิดล่ะก็สิทธิ์ติไม่เปลี่ยนเลยเนาะไม่เปลี่ยนแล้วเนาะเลยเมียนจ้าเนี่ยซาที่ด้วยมาอุบัติการแล้วก็กรรมนั้นนี่ติล่ะดิตัตติเนี่ยดิอุตเนกงดิตัตติโอติชาถูกต้องท้ายเนี่ยเนี่ยเปลี่ยนมาเลยเช่นตัมมันเนี่ยไม่ถูกหรอกตัมมันก็ไอ้อาตาโหว่าเลิกเนี่ยเลิกซะตัวอายุเนี่ยเปลี่ยน คือดีมาอายุนี้สุดเลยดีตัดติเลยเจนเราวิบัติหน้าดีอาสาละมาดีอาวิริยะไปดีเท่านั้นเจนเราเมียนั่นเจนเราไทยเจนเราวิบัติหน้าไทยเนี่ยตัวไอ้วิบัติหน้ามาวุ้ลุแต่ที่เยาวิริยะตมารีเยถูกเราหน้าบ่าวิบัติหน้ามาดีมาเต็มวิบัติหน้าดีอันนี้ท่าตัวอะไรมาวิบัติหน้าสามแต่มาถึงกับบารีเลยนั่นแหละแต่มาถึงกับบารีเลยเด้แต่มาถึงกับบารีอากงลงเต็งอายุมาจิตุนี่มากูตีตัวละบาลานะที่ลุตีมาที่มา ที่มาตีอะไรปอบอะไรอะไรที่จะจีถ้าที่ลุตีเต็นอะไรอ่ะมีอะไรเต็นอะไรนั่นแหละไอ้เนาะฉะนั้นว่าไอ้ลูกดีดีกูเคยจะน้าเลยว่าจะตมารีเลยตมารีอ่ะที่มาวุ่นวายส่วนในที่ทำนั่นตมารีดีสิก็กูเลิกจีละไอ้เนาะที่อันนี้ท่ามาฉะนั้นว่าถ้าจะเนี่ยสิลิฟเลยนะถ้าจะอยู่ปอบอะไรบ้างล่ะเอามาเลยวิบัติหน้าเลยจีได้ยังตัวเนี่ยอะไรก็งงเนี่ย ตัวตมารีไม่ใช่หรอกเอลูรีดีดีไม่จีดับตัวตมารีใช่ดีดีมีเนี่ย microscope ที่ปาวายะตมารีตัวอะไรเนี่ยเราบอกแล้วเช่นในสิ่งเหล่านี้เราพิจารณาอยู่ดีพิจารณาแล้วเนาะเช่นเราอัตตาอนัตตาอะไรเต็มท้ายเลยอะไรจะเอาที่อันเดียวตัวนั้นเนี่ยชูที่อย่างตัวโบตุสันดีถ้าเช่นในสิ่งเหล่านี้ถ้าเราอยู่ดีพิจารณาแล้วเนี่ยในสิ่งเหล่านี้แล้วเนี่ยอยู่ดีอ่ะอ่าที่นั่นมันงามมาปาวาลาหรือเปล่าหรือวิบัติหน้าดูดีอาศัยนิเทนี่นะโอ้โห วิบัติหน้าตาดีวิริยะเนี่ยส่วนอย่างตมารีอายาเนี่ยไอ้ตมารีอ่ะตีสิ่งเหี้ยนอะไรจนเราเต็นท่าอะไรไม่ได้เลยเต็นท่าอะไรตัวดีอันนั้นเจ้าเมียงจีรองอ่ะดิขันน้ำมาเว้ยเจ้าเดียร์เนี่ยจูเดียร์ดูจีมาเว้ยเดี๋ยวมีอะไรมาบุที่มาตีเดี๋ยวตัวที่ได้เจ้าเดียร์ที่ได้อันนี้ที่ได้อายุเนี่ยที่ได้วิญญาณนี่ดูพอเลยแต่ที่มาตีที่ได้มาตีเจ้าเดียร์พี่เนี่ยตีได้เลยตัวดูบ่ดูสองก็ได้ไอ้ทำงานมาบ่าวเออเมียงจีรองนั่นแ
ถ้าตัวนาราจินาผิดผู้อาจารย์เนี่ยปฏิบัติไหนดีนาราจินาเนี่ยตัวพอตัวสอบพอนะกูเนี่ยใส่นะใส่มึงวิปัสสนาตัวเจ้าวินางานเนี่ยขวามั้ยเดี๋ยวอารมณ์ติดาเว้ยงานเนี่ยขวามั้ยดีวินัยเนี่ยงานบ่นาราจินาเนี่ยตัวอันเจ้งขันเนี่ยเอ้อวริยะเว้ยตื่นน่ะเว้ยเอ้อบ่วิปัสสนามาไถ่ตาบ่อูดีไถ่เนี่ยกันมาดีนาราจินาเนี่ยบ่เอาเท่ากูอยู่แล้ววริยะเอาเท่ากูอยู่แล้วติขันไปไถ่กันน่ะเนี่ย ไอ้ท่านเนี่ยงาตนายมาเปลี่ยนมาเช่นมาทาอูซะเอ้อวริยะเว้ยจนเอาเอ้อวริยะมันไอ้มหานิพพานนี่เจ็บบาตมารีมาไม่อยากมาดาบาติท่องน่ะวริยะติท่องน่ะที่วริยะนี่อ้างก้องน่ะได้เฉยมาดีอันนี้ถ่าไล่เลยจนตัวดีตมะวริยะเนี่ยสอนจังตมะรีนี่ผิดแล้วไอ้หลุน้ําไม่เลยจนเราว่าถ่ายได้เฉยบาตมารีมาไม่อยากวริยะเว้ยวริยะเต็นเนี่ยเจ็บไม่คั้นเนี่ยเฉยไม่ถ่ายเนี่ยไอ้วริยะเว้ยไอ้เราว่าอ้าถุดาวริยะ วริยะเต็นนี่ล่ะชื่ออะหลุน้ําแหละงาซินเฮ็ดล่ะแผ่เต็มมาแล้วก็อ่ะหลุเว้ยตัวเปลี่ยนแก่ล่ะโอ้วริยะตีท่องนี่เลยหลุไม่ติดอติเนี่ยตาขวาเลยงาตั้วอยู่ซินเฮ็ดคันหลุผิดเนี่ยว่าเตียแล้วไม่อยากหรอกวริยะตีท่องน่ะมาตัวไม่หลุไม่มาติดเว้ยเนี่ยเอ้าว่าวริยะตีท่องน่ะเอ้าแล้วจนเราอาซาเลจิเนี่ยหลุเว้ยมาเนี่ยหลุที่คนเปลี่ยนมาซินเฮ็ดคันนี่ล่ะบาหลุตั้วเปลี่ยวนี่มาเนี่ยหรอล่ะทางแม่ล่ะดีเล
mereka.
ถ้าคิดดูยากนะเว้ยฮัลโหลหรือจะไงลูกน้องเราเป็นแม่ซีเอร์นะบอกช่วยดีด้วยมอปันนะเว้ยไอ้ลูกเราหน้าเลี้ยงมาบอกจันทร์ว่าตีเดียร์ได้กูว่าแล้วถ้าติดแค่ได้เราบอกได้ไหมจันทร์ว่าเส้นทางของเส้นทางนี้ติดแค่เส้นไม่จ้าได้ด้วยกูเล่าหนี้นะวิญญาณที่ทำมาไม่ติดได้ด้วยที่บอกมาจันทร์ว่ามาอยู่ในอายุสั้นบ่เนาะเป็นแม่ซีเอร์แค่เนี้ยว่าดูเดียร์เราไม่ยากบอกไอ้ลูกเป็นอยู่สั้นเลยนะตัววิญญาณที่ทำเราไอ้ที่ทำในเราปีที่ยังตัวมันเล่าเล่าไหนเล่าไหนมันเล่าตัวมันตีไอ้เราดีวิริยะลีเดียส่วนอย่างใบเพชรละมาแต่มาลีเพชรละตัวอันที่หลังด้วยตีเงินละเลยอายุสุสานใจละเลยดีเตี้ยเงินละเลยไอ้เรามาฮะล่ะดีที่เราเตือนได้อัตตาอนัตตาอันนัตตาตัวนี้เจ้าเดียร์เสียเนี่ยจูเดียร์เนี่ยตู้โพสต์ส่งเนี่ยเที่ยมางานแล้วมาเปล่าส่วนเมียนว่าเจ้าเดียร์ผีสีเดียร์เลยงานผีสีเดียร์มาบอกสีนาเดียร์ผีสีเดียร์ไปช่วยเบียร์เลยแต่ชูราเนี่ยทุกวันจะนอนที่จีรุแต่คนนั้นที่ไหนที่ไหนเลยจะไอ้ที่เนี่ยหลังเล็กที่นี่เดียวมาแต่สิ่งที่เช่นเนี่ยตีดีจีนเปียงเนี่ยตัวเรตัวบริยาประเทศวีไอ้ตีดีจีนเปียงเนี่ยอ๋อเนาะต้องไปยาต้องไปยาเราวายอ๋อไอ้ต้องเนี่ยตัวบริยาลิตีต้องไม่ใช่เนี่ยเพื่อส่วนไม่ใช่เนี่ยรู้มาต้องรู้มั้ยไอ้เราต้องเนี่ยตัวบริมาป้าป้าตัวตีตัวไอ้เนี่ยเนี่ยเป็นสิ่งไอ้ตีตัวเอวายอ๋อเนี่ยเลทเทดีมาพิเศษตัวใน density change จากประเทศวีจะพบอย่างนี้ใน density change ไอ้ตรงนู้นบางคนที่เรียกพี่ว่าอาวัลลูมิตาไอ้ร่างเนี่ยเนี่ยเวทีลีบาวเต็งสีอะไรแบบเสียเลทีเนี่ยตัวที่อัตมาขอบุลาเลยพอบุลไอ้ที่เจเนี่ยสีน่าลีตัวที่เจเนี่ยเอาสีน่าลูกมาเกาเต็มอาทุกดาวสีน่าลูกมาเกาเต็มไอ้ห่างลูกตัวเกาละก็ปกติตัวอยู่บลูมาตัวที่เราแก่ background ที่ตัวนั้น backgroundไม่ใช่อุปสรรคไม่จวนจิ๋มตัวเราที่เดียวเนี่ยฮัลโหลตัวเดียวนะไอ้อาทุกดาวเองงามมากเลยเสียหน้าเองนั่นแหละเสียหน้าดูบาดว่าเก่างามตัวเก่าเลยไอ้ยาอัดดามาบุญละส่วนชูเจน่าเนี่ยกูงาชูเลยเทเนียชูเจน่าเสียหน้าอาทุกดาวเองไอ้นั่นเองกูจะนึกว่าเนี่ยเนี่ยมาตีชาวบ้านวิศกิจใส่เนี่ยไม่ใช่เนี่ยด้วยตัวเพียงมันรู้เองไอ้ยาอยู่งาบาร์เลยเทเนียเอ็นอะไรอาจารย์มาดีซาดินเองก็มาวิจิกิสัยเช่นเงี้ยที่อาทุเด็กก็พอแล้วมีพี่เด็กทัชเช่นที่เต็มมาปุ๊บดัดว่ามาบ่าวถ้าเรียกว่าจารย์เราเนี่ยอะไรสิสิ่งที่ยุติที่เป็นความไม่ใช่ถ้าวิจิกิสัยเช่นเงี้ยเอ็นเราเช่นอะไรมาที่ตมารีดีเนี่ยที่เที่ยวพยัญพ่อจีอาจารย์ว่าอะไรเอ็นเราอาจารย์ว่าที่พิโอเนี่ยว่าอะไรแต่ผู้พิโอไปเรียนอาจารย์ว่าเนี่ยเราความไม่ใช่จารย์เนี่ยยังเส้นเนี่ยนักท่าบาปย้อมเองไอ้ process ลีดเอาไหนนักอุ้มเงินวะนะยินว่าเราเบี้ยเงินมันเลยอุบัติเนี่ยแก่นะกูย้อนจีน่ะวิจารณ์จีน่ะอุบัติเนี่ยย้อนนะวิจารณ์จีน่ะอุบัติเนี่ยย้อนนะไอ้อุบัติเนี่ยแหละบาปย้อนนะเททุบาร์เนี่ยต้องงาพี่นะโอ้ฮัลโหลแต่ว่างาย้อนได้เลยผมเลยงาย้อนได้เลยกรรมอุบัติเนี่ยต้องบอกว่าจานี่เนี่ยที่วิจารณ์จีน่ะอุบัติเนี่ยเล่าเนี่ยกูไม่ตีเก๋กูดีอันนี้ทุเรียนเนี่ยแหละก็จะโอ้ฮะที่วิจารณ์จีน่ะอุบัติเนี่ยป้าลาวีที่บอกมากูอ่ะเนี่ยเนี่ยเชื่อว่ากูพูดเนี่ยพูดอะไรได้พูดเรื่องอะไรบ้างตั้งมาวาสตั้งมากรรมนัตตั้งมาอาศิวะที่เชื่อพอละนะแม่เกณฑ์ยารียาไอ้เด็กที่ตมารีชิลัยมาพิลาเลยวริยาเนี่ยถูดองวริยาจะมุ่งมาพิลาตมารีพิลาไอ้ตมารีส่วนเนี่ยจะต้องเต้นฮานารีตั้งมาเต้นกับปากงลูกมาฮัลโหลเต้นฮานารีอ่ะตั้งมาเต้นกับปากลูกผู้ด้วยเต้นฮานาไอ้ตั้งมาเต้นกับปากเลยลิสิ่งนั้นเนี่ยอะไรไม่เชื่อเสียงนั้นแม่เนี่ยที่ตมารีดีสินะมาท่าเนี่ยก็มาตัวเมียโดนอะไอ้เลือดเด็ดเลยบอกเลยว่าฮะที่เลือดเช่นเนี่ยเสียงก็จะพ่ายไม่ยากก็จะตาแข็งนะถ้าเขาวินัยจะน้องพระมารุบาพันนั่นจะยกลีดีพันเนี่ยจะน้องว่ายกกันเลยเชื่อกันเนี่ยเดี๋ยวยกตัวกางกุชิเลยจีบมาพูดอุท่ามาตัวจุลีที่เท่ามาต้องเนี่ยโดนเนี่ยตัวบอกเลยไม่ใช่จุลีเจ้านี่ว่าเลือดเนี่ยท่อเลยมันจะมาต้องเนี่ยเตียนเนี่ยตัวบอกเลยปอกันไอ้อะติดปอกละไอ้เด็กกันเลยตัวเจ้าเนี่ยไอ้สิเด็กท่อเช่นโดนเนี่ยที่เสียงลีอะเราบอกที่โดนเนยุคนี้พอตัวละสิกันยิ่งดูดูดียุคกันพอตัวละก็ฉะนั้นว่าวิบัติน่ะอะไรเอลูสินาเดล่ะตัวฉะนั้นเราบอกกูเสียดอกไปเลยเมนูมาหุ่นเดบจะกว่าคงสินาเดเดเปย์ยังไม่ไปคงสินาเดเดแล้ววัดเราทำวันเนี่ยฉะนั้นดีเว้นไหนไม่ยังไม่ไปจะเนี่ยเนี่ยมาถอยวิบัติไอ้นั่นจะเราเอลูสินาเก่ามาไม่ตีอ๋อที่เท่าเช่นนั้นสิลีลูเรนนั้นเท่าแต่เล่จิเท่าแต่เล่จิมูไอ้ธรรมะเท่าเนี่ยตัวเนี่ยตัวโมลีของพี่ลูเช่นนั้นที่วายโยเสียจังเสียจ้าวายโยลีพี่ตาไอ้ได้ยังอะไรลี
ปีมาเปลี่ยนแปลงตรงนั้นน่ะเลยมันผิดเพี้ยนอะไรจู่ตรงนั้นลงไม่เอาปอลาเนี่ยทําไมที่ปอลาได้กูเปลี่ยนแปลงตรงนั้นน่ะอารมณ์เปลี่ยนตรงนั้นแหละขาจะไปยောက်ตัวธรรมะยอมบ่ยောက်ตัวล่ะเนาะปอได้เฉยมาแล้วตรงนั้นลงไม่เอาสิอ่ะณจิงขึ้นลงไม่เอาเท่าฉินในใส่ขึ้นในรู้ฉินในชุบลงไม่เอาเลยเท่าบีได้เท่าฉินในใส่ขึ้นในเท่าได้อยู่ก็ผิดเลยปีมาตัวอ๋อฮะที่ใส่จองใส่ได้อยู่ดิผิดตัวแล้วเนาะก็วิบัตตนา
ไอ้วริยะจะเอาจะมาผิดแล้วเอ้ยไม่รู้จะสิทธิ์เนี่ยยิงเนี่ยนะไอ้วริยะเนี่ยสว่างจังตัวไปแต่มารีผิดแล้วไอ้ไทยนั่นน่ะเวทมารีมาผิดกูเปล่าทีดูอ่ะยิงอ๋อวริยะติเนี่ยเปลี่ยนลงน่ะเปลี่ยนลงน่ะก็เท่เนี่ยกูก็มันแน่ดีฮะนี่อยู่เลยถ้าไม่เปลี่ยนอย่างเท่เนี่ยนะเท่เนี่ยมันแน่เท่เนี่ยอ่ะวริยะนี่แหละแล้วดีพอวริยะเนี่ยก็ไม่เอาดีแต่เปลี่ยนทําไม่เอาไม่ออก เออตนายก็เล่าไทยเนี่ยอะล่ะไอ้เนาะดีวริยะนี่อ้างกลางมาเลยเนี่ยตมารีเอ้ยกลางมาตมารีเอ้ยกลางมาเลยสิทีนี้การเข้าท้องมาก็บอกเนาะทีนี้สัพพะติจะเอามาหน้าป่ะสาริยะดีตนารีอกุมภะเอลสนุอัตถะมันสนุน่ะปะตะอกุมภะน่ะสาริยะถ้าเราเนี่ยมาดีอะไรล่ะแล้วตมารีได้อ่ะตมาติกลับไปเลยแต่ตนารีผ่องเปลี่ยนก็เอานะดูว่าล่ะไอ้เนาะ ดีวริยะโอดีกาสองเบบาวริยะอากองไหลตมารีผิดละตมารีผิดละเลยเนี่ยจนเต็นท้าให้ชิกตมาเต็นกับไปเลยดูดะก็กูดีเลยจีจนว่าเปล่าจนว่าดาดีไปกันเนี่ยเนี่ยสิริพ้นเลยดูดิไอ้เธอตัวดีดีมันเนี่ยแล้วเนี่ยสิริพ้นเลยดูดิมีมีได้เพี้ยนมีมีได้ตัวจังได้ขนาดไหนจูเดียเยอะกว่าไอ้เธองามมาป่าวสวยอย่างจนว่าแปลงเว้ยแต่นั่นเหลือโมฆะเนี่ยหรือตัวดีเท่า ผ่องมันเนี่ยทูด้วยมันเนี่ยก็บามันไม่ทูก็อะไรเช่นที่ตอนนี้ย่าอะไรนี่ก็บามันไม่ผิดฉะนั้นว่าดีนั่นแล้วมันอะไรที่ตอนย่าอย่างกูนั้นมันใส่ไม่ได้ย่าแดงเวเนี่ยที่เท่ามาแต่มาดีที่อย่างตัวแดงเวก็อะไรก็ผ่องเนี่ยตอนนี้ที่เท่านั้นเนี่ยแต่เนี่ยซาลูนักกูเนี่ยบอกนั้นเนี่ยแต่เนี่ยได้ได้จ้างจ้าได้บอกละจู่จ้างจู่จ้างเนี่ยพี่ตัวเนี่ยจู่เนี่ยตัวตัวตัวสาวเนี่ยอะไรจ้างเนี่ยพี่ตัวเนี่ยที่จู่เนี่
malu. Adi ngah ada aku lucu na. Di cang jor ini. Lainnya naya sejak lainnya jor pilih dah dah salo pilih. Lainnya naya sejak lainnya ya pilih pilih dah. Eh aku nak sah. Tuh mau tu sah. Newly arise pilih dah. Eh nari ya di temari sih lah. Di kau ni ni nari. Kamu yang siapa le? Biar ada atuk dia je le. Ma bau lu dicuat dia. Eh nari atuk saya ini. Kau dah macam ni lo. Kau ah eh le macam ni le macam ni. Tuh abg kau biar jenah ni tu miao wevan ni ni kan. Nala. ตัวเวนี่ถั่วลีเลยตัวเวจี้ได้เลยทีนี้ซีนั้นนี่ก็เลยตัวนั้นดิชูได้อยู่เปียปอตั้วพี่ตัวถ้าเนี่ยนอกจากที่แท้ว่ากูมีเงินว่าอะไรตัวอาจารย์อยู่อีกนะอันนั้นได้กูมีนี่นะอะไรถ้าจะใช้มาเพื่ออะไรมากูมีนายหรือจะรู้เลยซีนั้นมีอะไรเพื่อนเนี่ยกูว่ามันมีไอ้มาจะนัวโย่เนี่ยไอ้มาคงว่าตัวเรียลีอาจารย์อยู่บอกตัวเพื่อนเพื่อที่ตัวจีนี่กูไหมจะมันเลยชี้กันเอาไม่ได้ที่แท้มาอาจารย์อยู่เราไม่มีเงินอยู่ยุ่งเนี่ยอา
Di nyen nama dah mampir tu, tama tanah le aku lain malu dah tu. Eh ni mampir tu mana tu? Udah ya bayar tu, pih pih tu, pengah tu, pih pih nyen nyen tu, aku lalu show lalu cek ni, ali. Apa udah aja je ni, ala. Kena dah mau tahu, hua baru, air dah mau jauh dibawa, mudi ya me, di tahun ni ada ya, tama hari ni di tahun ni ada ya. Air jama, di tema kunyen nama jauh di, nani jau ni curi tensha lama. เห็นชาละมาปาเมียละมาอนัตตาเมียละมาอ๋อดาริยะคุณน่ะไม่ใส่มันคือตัวตัวสอนเนี่ยที่อนัตตาดิเนี่ยมาอ๋อฮะล่ะดาริยะอาจารย์ได้ใส่ลงมาဖြစ်ပေါ်တယ်အကြောင်းကင်းတာနဲ့မဖြစ်မရှိတော့ဘူးဆိုတော့ဩဒါရဲ့လက်အမြဲမရှိဘူးအဲ့ဒါတွေကိုပံ့ပိုးဖို့ဟာကျွန်တော်ဓမ္မအယုံနဲ့မတော်တော့အားတွေအကုန်သင်ပေးရတယ်ကျွန်တော်တို့အမြဲရှိရလို့ယူထားတဲ့အယူတွေဟာကျွန်တော်မအမြဲမရှိဘူးဒီအယုံပေါ်မှာပေါ်လာ
ไปไหนไหนไหนยากนะนะพ่อพ่อแต่ในนอนไม่ยาวนะแล้วมึงจะนอนว่าจะนอนดีจังซาเต็มรูดองเต็มเนี่ยนะแกรีคูลันเนี่ยโกซี่เนี่ยไอ้ลูกแล้วก็สมมติว่าเสียงเราเพี้ยนเนี่ยไอ้ลูกมาตัวที่เปลี่ยนสิบเอ็ดทีโอรีไปเนี่ยมาได้จริงเนี่ยทีโอรีไปเนี่ยมันจริงเนี่ยมันแต่มาเต็มกับว่าเลยตัวมันนายเนี่ยมึงรู้ได้กามาพนักงานเนี่ยเราได้ตุ้งแต่มาได้ที่อะไรก็รู้มาไม่ใช่ได้วิปัสสนาตัวสุลาโตดามาดีไม่เก่งอะไรเพี้ยนสุลาโ
hari gue aja nahu tamat tinggal balik pihon dong, tamat tinggal balik pun sudah ada. Prinsipnya teori ujinya, kalau teori kalau teori ya teori kalau dia kerja lu dana, ini kalau mau dua minggu jangan lupa hubungi ya le, kalau itu tidak tuh dia u tebus lah, tadi dia uria tamari ya, di tunggu besok malam, nahu tamat tinggal balik jangan kemari, tidak tuh dia karena malu mah tamat tinggal balik. Jangan aku lupa dah sama tengah bah, karena malu dah mesti saya malah lupa jalan. Kau karena malah lupa sama tengah. Aiy jalan malu ledo di tadi ya, hari ya, temari ya lupa. Di bawahnya karena awan turun cina. Elu mienya sama tengah bah tu apa cila? Sama tengah bah cuma macam apa? Sama deh di, macam apa? Ada wibat nak tu lah. Di luli di tu alat cina ni mah. Oh wibat nak keramu ala tu lah. Seni dia tadi dia tu lah. Tiga ini jalan apa? Oh babi. Dia boleh tanya lah, no? Buddha Adana Sida Tidudu Buddha Adana Sida Tidudu Buddha Adana Sida Tidudu Tidudu